你别笑。做一个专业的演员吧。హలో ఫ్రెండ్స్, ఈరోజు దోసకాయ అండ్ టమాటా చట్నీ. ఈ చట్నీ అనేది మీరు కూడా తప్పకుండా చేసుకోండి, చాలా టేస్టీగా ఉంటుంది. టమాటా దోసకాయ చట్నీకి ముందుగా స్టవ్ వెలిగించి పెనం పెట్టి ఇలా వేయించుకోవడానికి తగ్గట్టుగా ఆయిల్ వేసుకోవాలి. 2 టమాటా అండ్ పచ్చిమిర్చి ఒక 12 తీసుకోవాలి. ఇలా ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకున్న తర్వాత దోసకాయ నేను చిన్న దోసకాయకి సగం తీసుకొని పీసెస్గా కట్ చేసుకోవాలి. చింతపండు ఒక లెమన్ సైజ్ అంతా, చిన్న లెమన్ సైజ్ అంతా తీసుకోవాలి. సాల్ట్ అనేది మీరు మీ టేస్ట్ తగ్గట్టుగా చూసి వేసుకోండి. ఇవి వచ్చేసి పచ్చిమిర్చి టమాటా ఆయిల్లో వేయించాం కదా, వాటి పైన కవర్లు ఇలా తీసేసుకోవాలి. లేదంటే ఇవి మనం తినేటప్పుడు అరుగుదల ఉండదన్నమాట. ఈ కవర్స్ అనేవి చూడండి, పచ్చిమిర్చి అండ్ టమాటా, అందుకని చెప్పి నేను తీసేసాను వాటిపైన కవర్లు. ఇక్కడ వచ్చేసి దోసకాయ ముక్కలు అండ్ చింతపండు, చిన్న ఉల్లి 6 రెమ్మలు తీసుకోవాలి. ముందుగా నేను పచ్చిమిర్చి అండ్ చిన్న ఉల్లి అండ్ చింతపండు అండ్ సాల్ట్ ఇవి వేసి నూరుకోవాలి. ఇది పచ్చిమిర్చి అనేది మెత్తగా నూరిన తర్వాత టమాటా కూడా వేసుకొని నూరుకోవాలి. ఇవి ఒక బౌల్లో పక్కన వేసుకొని పక్కన పెట్టుకోవాలి. అలాగే దోసకాయ ముక్కలను కూడా వేసుకొని మరి మెత్తగా నూరుకోకుండా కచ్చాపిచ్చిగా, అంటే ముక్క అనేది కనపడేట్టుగా కొంచెం ఒక 2-3 సార్లు ఇలా దంచుకొని తీసేసేయాలి. అండ్ లాస్ట్లో జీలకర్ర వేసుకోవాలి. అంటే ఈ దోసకాయ ముక్కలు కొంచెం నూరేసి ఈ బౌల్లోకి వేసేసుకొని ఆ జీలకర్ర అనేది లాస్ట్లో నూరుకోవాలి. అంతేనండి, చట్నీ అనేది అయిపోయింది. మీరు కూడా తప్పకుండా ఇలాగే ట్రై చేయండి. అండ్ చట్నీ అనేది ఎలా ఉందో తప్పకుండా మీ కమెంట్ అనేది నాకు పెట్టండి. ఈ వీడియో చూసేది కొత్తవారైతే ప్లీజ్ సబ్స్క్రైబ్ చేసుకొని ఆ పక్కనే ఉన్న బెల్ ఐకాన్ నొక్కటం అస్సలు మిస్ అవ్వద్దు. అండ్ ఈ చట్నీ ఎలా ఉందో నాకు తప్పకుండా మీ కమెంట్స్ అనేది పెట్టడం అస్సలు మర్చిపోవద్దు.